지금까지 생생 지구촌이었습니다. 내일 중부지역은 종일 미세먼지 농도가 높겠는데요. 또 이외의 지역도 공기가 탁해질 수 있어 주의가 필요하겠습니다. 내일은 새벽 사이 평창을 포함한 중부에 눈이 조금 날리겠습니다. 또 제주 산간에는 최고 8cm의 눈이 쌓일 수 있겠습니다. 내일 아침은 영상권으로 출발하는 곳이 많겠고요. 낮 최고 기온은 청주가 5도, 대구 7도, 부산 9도 등 오늘보다 조금 낮겠습니다. 내일 오후부터 월요일 사이에는 또 한 번의 반짝 추위가 찾아오겠습니다. 날씨였습니다.